ముందుగా నమస్కారం. మీరు చూస్తున్నారు దేశం కోసం యూట్యూబ్ ఛానల్. అయితే ప్రస్తుతం మనం ఉన్న ప్లేస్ వచ్చేసి ఇప్పపాడు విలేజ్, ఊరుకొండపేట మండల్, నాగర్ కర్నూలు జిల్లా, తెలంగాణ స్టేట్. అయితే ఇక్కడికి మనం రావడానికి గల కారణం ఏంటంటే, మనకు రైతన్న వచ్చేసి అంజయ్య గారు వచ్చేసి తను చిన్నతనం నుంచి ఈ యొక్క ఆవుల పోషణలో ఉన్నారు. అంటే వీరికి అనుభవం ఉంది. ఎప్పుడైతే తను మామూలుగా వ్యవసాయం చేస్తూ అక్కడి నుంచి ఈ యొక్క ఆవుల మీద అయితే అవగాహన అయితే ఉంది. అయితే అట్లా స్టార్ట్ అయినటువంటి అవగాహనతోటి కొంచెం ఆవులు తీసుకొచ్చుకొని ప్రస్తుతం మెయింటైన్ చేస్తున్నారు. మరి ఎలాంటి ఆవులు గతంలో ఉంటుండే, ప్రస్తుతం మరి ఎలాంటి ఆవులు ఉన్నాయి, ఇంకా ఇప్పుడు కొన్ని కారణాల వల్ల వారికి ఉన్నటువంటి ఆవులు పాలు ఇవ్వకుండా కూడా అయ్యిందంట. మరి ఎట్లా అవన్నీ జరిగిందనేసి మరి వారిని అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం. ఓకే సార్, నమస్తే. సరే, అట్లా పెట్టు మీ అచేది. ఓకే, అయితే మీరు ఎప్పటి నుంచి ఒక వ్యవసాయం కానీ లేకపోతే ఆవులు కానీ ఉన్నాయి మీకు? నేను చిన్న ఉన్న పర్సన్ ఉన్నాయి ఆవులు. అంటే మామూలుగా ఎన్ని సంవత్సరాలు అవుతుండొచ్చు? 20-30 ఏళ్ళు అవుతుంది. 20-30 సంవత్సరాలు ఉన్నాయి. ఓకే, అప్పుడు ఎట్లా మీరు ఏం ఆవులు ఉంటుండే? మన చిలక ఆవులు ఉన్నాయి. చిలక ఆవులు ఉంటుండే. ఎంక చెక్కి తెచ్చిన దీంట్లో తల్లులా. ఓకే, చిలక ఆవులు అంటే అప్పుడు అవి మామూలుగా ఎట్లా మీరు బయట తిప్పేదా, ఏం చేసేది? బయటనే తిప్పేది, బయట తిప్పుకునేది. ఓకే, ఇంకా పని కట్టుకునేది బయట తిప్పుకొని. ఎన్ని ఆవులు ఉంటుండే అట్లా? ఇప్పుడు రెండు ఉన్నాయి. రెండింటికి పోయి 3 అయినాయి. ఇంకా పాలు బూతుకు పోసినాక ఇంకా ఆవులో తెచ్చి అది చేసాను. ఓకే, అంటే మీకు అట్లా 2 ఆవులు చిలక ఆవులు ఉన్నప్పుడు అవి పాలు ఎన్ని ఇచ్చేది మీకు? అవి 3 ఇచ్చేది. 3 ఇచ్చేది. అట్లా పని పోయి కూడా 3 ఇచ్చేది. దీని దగ్గర 4 ఇచ్చేది. అట్లా ఉండేది. ఓకే, అట్లా మరి ఆవులతోని మరి ఎట్లా ఈ ఆవులు ఎట్లా డెవలప్ చేసారు? ఇంకా అట్టే ఇంకా ఉంచుకొని అమ్ముకోకుండా ఇటే ఉంచుకునేది. ముసలి అయినాక మళ్ళీ దాంట్లో తీసేది, దొల్లు ఉంచుకునేది. అంటే ఇప్పుడు ప్రస్తుతం మీకు ఏమున్నాయి? ఇవి చిలక ఆవులా? ఇవి ఏమున్నాయి? చిలకవే ఉన్నాయి గిట్లోటి. ఇప్పుడు ఏమున్నాయి మీకు? ఇప్పుడు జెర్సీ ఉన్నాయి. జెర్సీ. ఓకే, చిలక ఆవులు దానిలో ఇంజక్షన్లు ఇస్తుంటే ఇట్లా మీకు జెర్సీ వచ్చేసినాయి. ఓకే, అయితే ఇట్లా జెర్సీ చేయబట్టి ఎన్ని సంవత్సరాలు అవుతుంది ఈ జెర్సీ ఆవులు మీకు ఉండబట్టి? ఈ జెర్సీ ఆవులు ఉండబట్టి నా తాన 4 ఏళ్ళు అవుతుంది. 4 సంవత్సరాలు అవుతుంది. ఓకే, అయితే ఇప్పుడు ఉన్న ఆవులను మీరు ఎట్లా మెయింటైన్ చేస్తారు? అంటే ఇప్పుడు మీకు చాలా సంవత్సరాల సంధి మీకు తెలుసు, మామూలుగా చిలక ఆవులను బయట తిప్పి మేపి ఉంటారు. చిలక ఆవులు అయితే బయట ఇస్తాను. జెర్సీ ఆవులు ఎండకు తట్టుకోగా మీరు ఇంకా చల్లబడ్డదాకా అట్లా తిప్పుకొచ్చి మళ్ళీ చెట్టు కింద కట్టేసిన వాటి ఇంకా కాదు. ఓకే, ఇంకా పట్టి పొట్టు వాటి పోసి ఇంకా నీళ్ళు తాపుతా కాటే. అయితే ఇప్పుడు మీకు కుట్టి బట్టి పోస్తారు. కుట్టు పట్టి. సరే, ఇప్పుడు ఈ కుట్టి పట్టాలంటే మీకు ఎలాంటి మేత ఉంది? మీకు మేత ఉంది మీకు? కోపరం మేత. కోఫోర్. సరే, ఈ కోఫోర్ మేత మీరు ఎన్ని సంవత్సరాలు ఇట్లా పెట్టుకోండి? నేను ఆవులు వచ్చినాడు సార్, నేను పెట్టినా అంత మొదటికేమో ఒక 4 సంవత్సరాలు అవుతుంది. సరే, ఈ ఎంత పెట్టుకున్నారు? మీకు ఎంత ఉంటుంది పచ్చిమేత? అద్దెకరం ఉంటుంది. అద్దెకరం ఉంటుంది. ఓకే, ఈ అద్దెకరా పచ్చిమేతతో పాటు ఇంకేమన్నా ఉందా? అంటే మీరు ఒడ్లు అట్లాంటివి ఏమైనా పండిస్తారా? ఒడ్లు పండిస్తా, అక్కడ ఉంది పొలం. ఆ బాయికడ పండిస్తాం ఒడ్లు. ఓకే, ఇంకా బుడ్డ పల్లి వేసి పొల్లు అది. ఓకే, అంటే ఇప్పుడు ఈ వరిగడ్డి కూడా ఇస్తారు మీరు? ఓ పూట వరిగడ్డి వేస్తాం. పొదటి పాలు వండుకొని పోయేటప్పుడు ఆ రేటుకి వరిగడ్డి వేసిపోయి మళ్ళీ వస్తాం కదా, మళ్ళీ పొట్టు పట్టిపోస్తాం. ఇప్పుడు పచ్చిమేత ఉంది కదా, ఈ పచ్చిమేత మీరు ఎంత ఇస్తారు? ఒక దానికి డ్రప్ ఒక టప్ ఇస్తారు. ఒక ట్రప్ నిండా. అంటే ఎన్నిసార్లు ఇస్తారు అట్లా? దాంతో ఎన్నిసార్లు ఇస్తారు? 3 సార్లు వస్తాం. 3 సార్లు వస్తారు. పొద్దుగటే లేవు వరిగడ్డి వేస్తాం. 10కి వచ్చి మళ్ళీ పొట్టు పట్టి మళ్ళీ ఇవాళ అప్పుడు వచ్చిపోతా, మళ్ళీ 10కి. సరే, దీంట్లో మీరు కొంచెం ఒట్టి కలిపినట్టు కొడుతుంది అంటే పచ్చి అంటే ఈ మక్క సొప్ప కాదు. అయితే మక్క సొప్ప పచ్చి సొప్ప 2 మిషన్ చేసి పడతా. ఎందుకు అట్లా మనం 2 కలిపి అచ్చం అది తినగా అచ్చం అది తినడానికి 2 కలిపి పోస్తే ఓకే బుక్కుతాయి. అంటే పచ్చిమేదతో పాటు ఒట్టిది కూడా కలిపిస్తే మంచిది అట్లా. సరే, ఇంకేమైనా లాభం ఉంటుంది? ఇప్పుడు ఈ పచ్చిమేదతో పాటు మొక్కజొన్న కలిపి పట్టిరుగా మీరు, అట్లా కలిపితే మనకు ఏం లాభం ఉంటుంది ఆవులకు? ఆవు నీళ్ళు తాగనికే మనం పట్టేది. ఆవు నీళ్ళు తాగుతుంది. ఇంకా పాలు ఒకటి. ఆవు ఆదరకుండా ఉంటుంది. ఆవు ఆదరకుండా గట్టిగా ఉంటుంది. ఓకే, సరే. అయితే దీంతో పాటు ఇంకేంటంటే మీరు దానా ఏమని ఇస్తారా? ఏం దానా గిన్నె ఏం లేదు ఇప్పుడు. అప్పుడు దీంట్లో తల్లులోకి పెట్టేది కానీ దీంట్లోకి అసలు దానానే పెడతారు. ఓకే, ఇట్లా వీటికి దానా ఇవ్వకుండా ఎన్ని సంవత్సరాలు అవుతుంది?
ఇట్లా 5-6 ఏళ్ళు అవుతుంది. 5-6 సంవత్సరాలు అవుతుంది. ఇవి ఉట్టినట్టు దాని అలవాటు లేదు దీంట్లోకి. మరి ఎందుకంటే ఇప్పుడు మనకు పచ్చి మేత ఉంది, ఒట్టి మేత ఉంది. ఇవే దాని అనుకోవాలి ఇక. మరి దానా ఇస్తే కొంచెం పాలు ఎక్కువ ఇస్తాయి అంటారు కదా. అంటారు కానీ ఇక దీంట్లోకి అలవాటు చేయలే నేను. మరి ఒకవేళ ఇట్లా దానా ఇవ్వకపోతే మరి మీకు పాలు మంచిగానే ఇస్తున్నాయా? అట్లా ఇస్తున్నాయి. మీ దగ్గర ఉన్న ఈ జెర్సీ ఆవులు ఎన్ని పాలు ఇస్తాయి ఒకటొకటి? ఇంకా ఇది 6 ఇస్తుంది, అది ఇది 6 ఇస్తుంది, అది 4-4.5 ఇస్తుంది. తొలచూది అయినా అచ్చా పుడకు అట్లయినా మంచిగానే ఇస్తున్నాయి. ఓకే, ఇందాక మీరు ఒకటి చెప్పారు, ఇది ఈ ఆవు మామూలుగా ఇది పని చేస్తుంది, గడెం పోతుంది, 4 లీటర్లు ఇస్తుంది. ఓకే, పని చేసి కూడా 4 లీటర్లు ఇస్తుంది. అంటే ఎప్పుడు పని ఉన్నప్పుడు వాడతారా లేకపోతే ఎప్పుడు మీకు ఏం పాలా ఈ ఆవును ఎప్పుడు వాడతారు? పని ఉన్నప్పుడే, ఎప్పుడు దాన్ని కడతాను కానీ గీత ఏదైనా గుంటకలు అప్పుడు, గీత కరిగడ దున్నప్పుడు. ఓకే, ఇంకా పని కట్టినాడు జర తక్కువ ఇస్తుంది, పని కట్టినాడు ఊట ఇస్తుంది. ఓకే, ఇంకేందంటే మనం మేపుకోంలో ఉందన్న మేత ఎట్లా పెడితే అట్లా ఇస్తాయి అంతే. మనం ఇచ్చేదాన్ని బట్టి అవి అట్లా. ఓకే, ఇంకా ఓ బుక్క తక్కువ అయిందంటే ఓ సుక్క తక్కువనే అవుతాయి. అవును. సరే, మీరు ఎప్పుడైనా మళ్ళీ వీటికి దానా పెట్టి చూసారా మధ్యలో ఏమన్నా? ఇంకా మధ్యలో అంటే 2 రోజులు 3 రోజులు పెట్టినా ఇంకా అవే పాలు ఉన్నాయి. పాలలో పెరుగుదల లేదనేసి ఇంకా పెడతలేరు, మొత్తం దాని పెట్టినా గవే పాలు ఇస్తున్నాయి, దాన్ని పెట్టకుండా గవే ఇస్తున్నాయి. చాలు ఇచ్చిన కడిసాలా అని ఊకున్నాను. అయితే ఇంకేందంటే మనకు మీరు ఇందాక చెప్పారు ఒక ఆవు అంటే మీరు గాళ్ళు పోసినాయి అని చెప్పారు. అట్లా గాళ్ళు పోసినప్పుడు మీకు ఏమన్నా ప్రాబ్లం అయిందా? ప్రాబ్లం అంటే ఇక మల్లెలు పడాయి గెట్టాల, ఇంకా మల్లెలు పడాయని మందు తెచ్చిపెట్టినా, సూదులు ఇప్పించిన. అట్లా సూదులు ఇప్పించినాడు సార్, పాలు పోయినాయి, నా కూడా ఈగనీస్ అయిపోయింది. ఓకే, అంటే మీరు ఈ గాళ్ళ సూదులు ఇప్పించినందుకు అట్లా అయిందా లేకపోతే వేరే? ఏమన్నా ఇంకా అది ఇంకా వేరే సూదులు ఇచ్చినాక ఎట్లా అయిందో కానీ ఇంకా అవి ఏళ్ళ నుంచే అది ఆవులు. అచ్చా, అట్లా. ఓకే, ఇంకోటి ఏంటంటే ఇక్కడ షెడ్ వేసుకున్నట్టుంది మీరు, ఎప్పుడు వేసుకున్నారు ఈ షెడ్? ఈ షెడ్ 3 సంవత్సరాలు. సో ఎంత పొడుగు ఇట్లా ఏమన్నా తెలుసా? ఇట్లా పొడుగు ఎంత ఉంటుంది? ఎటు చూసినా 30 ఫీట్లు. ఎటు చూసినా 30 పెట్టుకోరు. ఓకే, ఇట్లా ఒక 3 సంవత్సరాల కింద వేసుకున్నప్పుడు దీనికి ఎంత ఖర్చు పెట్టింది మీరు? 60,000. ఓకే, అంటే తక్కువ అయింది అప్పుడు? తక్కువలో ఉన్నది. ఓకే, అయితే 60,000 పెట్టి వేసుకున్నారు, కానీ ఇక్కడ కింద బెడ్ వేసుకున్నట్టుంది. ఇంకా వేయాలి, ఈత వద్దు కట్టేసి, ఓకే, గాడి కట్టేసి ఇంకా ఇక్కడ కొన్ని అక్కడ కొన్ని ఉంటాయి కదా. ఎన్ని వేసుకోవచ్చు మీరు అట్లా దీంట్లో? 10 ఆవులు. ఓకే, 10 వరకు పెట్టుకోవచ్చు. 10 వరకు, ఇక్కడ 5 అక్కడ 5, 10 వరకు. సరే, అయితే ఇట్లా మీరు ఈ షెడ్ లేకుండా అంటే కింద మనకు బెడ్ లేకుండా ఆవులను ఉంచితే మనకు సంకవాపు పొదుగువాపు వస్తుంది. రెండోటి ఉచ్చలు పోసి ఎరిగి అందులోనే ఉంటాయి కదా, మక్కులు కూడా తేలుతాయి, మక్కులు కూడా చెడ్డాట అవుతాయి. అంటే మన కాళ్ళు కూడా మొక్కలు కూడా చెడుతాయి. ఇంకా ఈ మక్కులు ఇక్కడ పండుగ అంటే ఇక్కడ సైడ్లో కూడా చెడుతాయి, సైడ్లో కూడా చెడిపోయి తుడు ఊసిపోతుంది. మీరు ఎన్ని అట్లా అట్లా ఏమన్నా మీ ఆవులకు? కొన్ని ఆవులకు అట్లా అయినందుకే నేను అంటున్నా. అంటే మన ఆవులకి ఏం కాలేదు, ఓ తాను జీతం ఉండున్నా, కాపోల ఆవులకు అయినందుకు నాకు అనుభవం అయింది. ఓకే, సంకవాపులు వస్తాయి అనుకో, మీ దగ్గర వచ్చింది ఎప్పుడైనా? వచ్చింది. ఎట్లా చేస్తారు మీరు? వస్తే నేను ఐసు రుద్ది సన్నీళ్ళు కొడతా సంకకు, చల్ల అయిపోతుంది. అంటే హైస్ తీసుకొచ్చి పెడతారు. ఎన్నిసార్లు పెడతారు రోజుకు? మరి పొద్దున పెడతారు. ఓకే, ఇప్పుడు సన్న నీళ్ళు అంటే మన చల్లి మన హౌజ్లో ఉండే మామూలు నీళ్ళు తీసుకొచ్చి చల్లుతారు. ఇంకా హౌజ్ కాడ కట్టుకోపోవాలి, కొట్టాలి. ఎన్ని రోజుల వరకు మనకు అట్లా తగ్గే అవకాశం ఉంటుంది? 3 రోజులలో తగ్గేస్తుంది. మరి అట్లా సంకవాపు వచ్చినప్పుడు కొన్ని మనకు చండ్లు పోయి తర్వాత కొన్ని పాలు తగ్గిపోతాయి అంటారు. ఏం తగ్గిపోవనా అవి? మనం పలుకులు ఎల్ల గుంజాలి మొత్తం చురుకులు. ఓకే, అందులోకి వెళ్ళి ఎన్న రావలేకి వెళ్తే సంకలు మొత్తం పలకంతా గుంజేస్తే సంక సాపు అవుతుంది. ఆ పలుకుండే సంకాపు లేక వస్తుంది. మన దూడ దిక్కినా అని గుత్తది, గుంజినప్పుడు అది చీకినంత సేపు ఉంటుంది, గుద్దేటాలకల్లా మళ్ళీ ఊట అవుతుంది. ఇట్లా గుత్తదిగా దూడ గుద్దేటాలకు ఇంకా ఎక్కువ వస్తుంది. దూడని గుద్దది కూడా పట్టుకొని ఉండాలి ఆ 4 రోజులు. సరే, మీరు ఇంకేందంటే ఇంకేమన్నా ప్రాబ్లం చూసారా? అంటే మీ ఆవులకు కట్టకపోవడం కానీ, తర్వాత ఈనప్పుడు మాయపడకపోవడం కానీ, ఇట్లాంటివి ఏమైనా ప్రాబ్లం చూసారా మీ ఆవులకు? ఇంకా కట్టకపోతే అంటే ఉలువలు అవి పెడితే కట్టిస్తాం, నానబోసి పెట్టి
అంటే ఉలువలు పెడతారు. ఉలువలు పెడితే ఏదో అంటే ఎన్ని రోజులు అది ఎన్ని రోజుల తర్వాత పెడతారు ఉలువలు? ఈనాక మేమేం పెట్టాం, అది తక్కువ వచ్చినాకనే పెడతాం. ఇప్పుడు ఇంకా దీంట్లో పెట్టవలసి వస్తుంది. అంటే ఇప్పుడు మనకు కడతలేదు కదా, కడతలు ఎదకొస్తలేవు కదా, ఎదకు రావాలని గోళీలు తెచ్చేస్తాం అనుకో. ఆ గోళీలో కూడా రాకుంటే ఉలువలు నానబెట్టి దానికి దీనికి 3 పూటలు పెడితే వస్తాయి అన్నట్టు. ఓకే, అట్లా ఎన్ని రోజులు పెడతారు మళ్ళీ? 4 రోజులు 5 రోజులు 4-5 రోజులు పెడతారు. ఓకే, అప్పుడు ఖచ్చితంగా మనకు వస్తుంది ఇదా. ఓకే, ఇంకోటి ఏంటంటే మీకు దూడలు పాలు అనేటివి ఎట్లా ఇస్తారు మీరు? ఆవుతానే ఆపుతారా లేకపోతే చీక పెడతా? నేను చీక పెడతా, ఎన్నడే పోయలే దూడలకు. అంటే ఎన్ని రోజులు ఇస్తారు అట్లా? ఎన్ని నెలల వరకు ఆపుతారు దూడలకు? ఇంకా ఎప్పుడు ఇంకా ఆవు మళ్ళీ చేపదు కదా, ఇంకా అది కట్టిందాక ఇంకా చీకుతూనే ఉండాలి. ఏమంటే ఒకటి సంఖకు గుద్దకుండా గుంజి పట్టుకోవాలి దూడని. సంఖను గుద్దకుండా పట్టుకోవాలి మనం. అల్ప చిక్కితే పక్క గుంజి కట్టేసుకుంటే అంటే మీ దగ్గర ఉన్నవైతే కొనుక్కొచ్చిన ఏవి లేవు? ఏం లేవు. మీకు ఇంత ముందుకున్న వాటి పిల్లలే ఉన్నాయి. ఎన్ని ఉంటాయి మొత్తం ఇప్పుడు? ఈ 3 దొడ్డినవే అంటే నేను 2 ఏళ్ళు అది తీసుకొని. ఓకే, ఇప్పుడు ఎన్ని ఉంటాయి మనకు మొత్తం? 5 ఉన్నాయి. అంటే ఈ దూడలన్నీ కలుపుకుంటే అన్నీ కలుపుకుంటే 7 ఉంటాయి. 7 ఉంటాయి. ఓకే, వీటిని మెయింటెనెన్స్ ఎట్లా చూస్తారు మరి? పొద్దుగాల ఎప్పుడు వస్తారు, ఏమేమి వేస్తారు, ఎక్కడ? ఇప్పుడు వచ్చిపోయింది కదా, మళ్ళీ వస్తా, మళ్ళీ వచ్చి మళ్ళీ 5కి మళ్ళీ వచ్చి పోసి ఇంచుకోతా. ఓకే, అంటే దీంట్లో ఇక తిప్పుడు బయట ఏమన్నా? ఏం లేదు, ఎండాకాలంలో అయితే తిప్పుతాను కొద్దిగా సేపు, కానీ ఆనకాలంలో తిప్పుతా కానీ పంట పెట్టినాక ఇంక చెట్టు కిందనే ఉంటుంది. అయితే మీకు ఇప్పుడు రోజుకు ఎన్ని పాలు అవుతాయి? పొద్దున సాయంత్రం 10 అవుతాయి. పొద్దున సాయంత్రం మలుపుకొని 10 అవుతాయి. 2 పూటలు కలిసి 2 పూటలు కలిసి 10 అవుతున్నాయి. అంటే ఒకవేళ మీకు పాలు ఎక్కువ అయితే ఎన్ని అవుతాయి? 10-15 అవుతాయి. పూటకు 10-15 అవుతాయి. సరే, మీరు ఈ అయినటువంటి పాలను ఎక్కడ పోస్తుంటారు మీరు? బూతులనే. అంటే మీ ఊర్లో పోస్తారు? మా ఊర్లోనే. ఎంత కట్టిస్తారు మీకు? ఎంత ఇంకా రేటు ప్యాడ్ వచ్చినట్టు 40 రూపాయల వరకు పడుతుంది. ఓకే, అయితే ఇప్పుడు మీరు వ్యవసాయం చేస్తారు, వ్యవసాయంతో పాటు ఇట్లా మీకు ఆవులు ఉన్నాయి. ఎట్లా ఉంది మీకు మరి? దీని ద్వారా ఏమన్నా మీకు ఆదాయం వస్తుందా ఈ ఆవుల ద్వారా? ఇంకా మన కూలి మనకి వెళ్తుంది అన్న. ఇంకా వ్యవసాయం గడియం కట్టుకున్నా కానీ ఆ ఇంట్లో ఆడవాళ్ళు ఉంటారు, వాళ్ళు వచ్చి చూస్తారు. ఓకే, ఆ పని చేసుకున్నా కానీ మీకు ఇక్కడ వాళ్ళు వచ్చి చూసుకుంటారు, నీళ్ళు ఆపి మేత వేసి వస్తారు. ఓకే, మనం వచ్చి చూసుకోవాలి గడియం విడిచినాక. సరే, చూడండి. ఓకే, మరి చూడొచ్చు అంజయ్య గారు అయితే ఎట్లా అంటే వీళ్ళకు గతంలో ఉన్నటువంటి మామూలు చిలక ఆవులను తీసేసి వాటి ప్లేస్లో మరి జెర్సీ ఆవులను తీసుకోవడం జరిగింది. ఈ జెర్సీ ఆవులతోనే ప్రస్తుతం అయితే మెయింటైన్ చేస్తున్నారు. అంటే వీటికి దానా అయితే కంప్లీట్ ఇవ్వరు, ఎందుకంటే వీళ్ళు దానా ఇవ్వకుండానే ఈ యొక్క ఆవుల పోషణ చేస్తున్నారు. కేవలం మనకు మొక్కజొన్న, వరిగడ్డి, తర్వాత మనకు కోఫోరు పచ్చిమేత ఇవన్నీ కుట్టిబట్టి ప్రస్తుతం అయితే వీటికి అందిస్తున్నారు. ఓకే, ఇట్లయినా వీరికి పూటకు ఒక 4-5 లీటర్ల వరకు పాలైతే ఇస్తాయి. అయితే అన్నీ ప్రస్తుతం ఇవ్వడం లేదు, ఒక 2 ఆవులే ఇస్తున్నాయి కాబట్టి వారికి ఒక 10 లీటర్ల వరకు ప్రస్తుతం పాలు అవుతున్నాయి. ఓకే, ఇది ఈ వీడియో. ఫస్ట్ మా ఛానల్ చూస్తే లైక్ చేయండి, కొత్త సబ్స్క్రైబ్ చేసుకోండి, షేర్ చేయండి, కామెంట్ చేయండి. ఓకే, సరేనే.